國際上要緊來關心巴基斯坦發生嚴重的教派衝突，有什葉派車隊二一當著攻擊，至少有43個人死亡，20個人著傷。這馬什葉派佮遜尼派是互相咧報復，閣發生幾若件攻擊案，目前至少已經有到75個人死亡，67個人著傷。病院病房內底倒著十外名傷患，有人已經睏去，有人閣精神眼神透露驚驚。巴基斯坦的開伯爾普什圖省是佮阿富汗相接的邊境省份，過去幾個月一直爆出遜尼派佮什葉派教派之間的衝突。最近幾工衝突是愈來愈嚴重，有兩支什葉派的穆斯林車隊，二一佇警方保護之下，欲去白沙瓦，煞佇克蘭地區受著真濟槍手攻擊，造成至少43個人死亡。 دې واقعې کې څه کله موږ تللو، مطلب درې ځایه دوی firing شروع کړلو. مو منځ کې نو موږ مخته ګوډي نه کسان کوز شول، زیړکې ورسره وي او مطلب کوم کور و، کور بم باندې یا زیړکې لګولي وه، هغه کور بم خو کې موږ تاو شولو، غره ته وختلو. غره ته څه وختلو، پولیس مو ولیدو، موږ پولیس ته لاسونه اس کړ، پولیس کې مونږ پولیس firing شروع کړو. مو هغه نه بعد یوه کمره ته مو ځان وغورځولو، غره کې وغورځول。當地教派人數以遜尼派穆斯林較濟人，過去捌因為雙方的教派發生嚴重衝突，予一條主要的高速公路封路幾若禮拜。這个案件發生的時陣，高速公路才焦重新開放一禮拜。佇事發了後，巴基斯坦的喀拉蚩什葉派人士是發起示威遊行，要求安全機構佮聯邦政府來做調查。而了後兩工，疑似為著報復，有武裝人員挵入去克蘭地區一个莊仔頭放火燒加油站，閣損壞民眾的財產，猶閣造成數十个人死傷。部分居民是緊急避難去安全地區。當地政府是緊急召開會議，要求審查克蘭地區上新的安全局勢。各國雙方會佇當地二四，由什葉派的代表團佇當地的薩達市，佮遜尼派的社區領導人會面，針對解決雙方的衝突來做協商。公視新聞台是董編譯。